ইকবাল ভাইরে কইয়ার। তুমাতান কিতার অভাব? গাঁওর সবথাকি সুন্দর বাড়ি যেখান, ইখান অইলো তুমাতানর। গাঁওর সবথাকি বেশি জমিন খেরর থাকে, ইটা অইলো তুমাতানর। ঠিক নায় নি? অয়, অয়। গাঁওত যদি দামি গাড়ি কেউ লইন, কে লইছে? আমরা। তুমিতাইন লইছো। মসজিদো যদি চান্দা বড় কেউ দেখে দে? আমরা। কি তুমি আবার আটিতে সময় দেখি প্রায় মানষরে সালাম করো। তুমি সালাম করতায় কি? তুমি অপেক্ষা করতায় মানষে তুমারে সালাম করতো। তুমি হকলর লগে বইতায় কি, মাতিতায় কি? তুমি হকল জাগাত গিয়া হকলর লগে আত মিলাইতায় কি? মানষে গিয়া তুমার লগে আত মিলাইতো। তুমি দেখছি প্রায় সময় উঠিয়া মানষরে চেয়ার দিলাও, তুমি মানষরে চেয়ার দিতায় কি? মানষে তুমারে উঠিয়া চেয়ার দিতো, তুমি চেয়ারো বইতায়। একবারে দেখি বিলকুল বুঝো না। অত পজিশন থাকা সত্ত্বে তুমি নিজরে একদম নিচেদি নামাইয়া চলো। একটু position get up রাখিয়া একটু গেট আপে চলিও। ঠিক আছে, অইবো। বুঝাইছি নি? খেয়াল রাখিও অখন থাকি। ঠিক আছে। যাইতায় না নি? না, আমরা আর যাইয়ার না। কিতা রে? ইতা কি? তুমি ইতা কিতা হেকাইয়া দিলে ইগুরে? ইগু নু অহংকারী অইযিবো। আমি তো চাইয়ার হে অহংকারী অইতো। কেনে? অহংকার পতনের মূল। যখন অহংকারী অইযিবো হে, অটোমেটিক পতন অইযিবো। ইগু আমার দুশমন। ইগুর লগে আমার বিলকুল বনে না। আমি দেখলাম ইগুরে ধ্বংস করার কুনু লাইন নাই। যদি হেতার অহংকারী অইযায়, তে হেতার ধ্বংস অইযায়। বাপ রে, কিতা বুদ্ধি লাগাইছত, হে? ঠিক আছে নি? ও, আল্লাহু আকবার। কি জাত মাথা লাগাইছে। ইতা ইনসানর গেছে শয়তান তো কিচ্ছু নায়। শয়তান ফেল অইযিবা রে।